నమస్కారం వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ విఎం ఇన్ఫ్రా ప్రాపర్టీస్ తిరుపతి. తిరుపతిలో ఉన్న కపిల్ తీర్థానికి అతి సమీపంలో శివజ్యోతి నగర్లో మనకి రెసిడెన్షియల్ ఓపెన్ ప్రాపర్టీ అయితే సేల్కి రావడం జరిగిందండి. రెడీ ఫర్ కన్స్ట్రక్షన్, ఈజీ యాక్సెస్ అండి. అతి దగ్గరలో రావడం జరుగుతుంది మెయిన్ రోడ్కి. అలిపిరి కపిల్ తీర్థం ఏరియా సరౌండింగ్స్లో ప్రాపర్టీ చూస్తుంటే గుడ్ ఆప్షన్ అండి ఇది. సో ప్లాట్ యొక్క మెజర్మెంట్స్ విషయానికి వస్తే 50 విడ్త్ 45 లెంత్తో రావడం జరుగుతుందండి. 62 అంకణం సైట్. సో మనకి హాఫ్ ప్లాట్ కావాలనుకున్నా ఇస్తారండి. 25-45 రావడం జరుగుతుంది. 31 అంకణం సైట్. కాస్ట్ పర్ అంకణం చూసుకుంటే 2 lakhs కోట్ చేస్తున్నారండి. నెగోషియేషన్ ఉంటుందండి మీ పేమెంట్ మెథడ్ బట్టి. రెడీ ఫర్ కన్స్ట్రక్షన్ ప్రాపర్టీ. సైడ్ డ్రైన్, అండర్ డ్రైనేజ్, ఎలక్ట్రిసిటీతో మెనీ హౌసెస్తో ఈ ప్లాట్ అనేది సరౌండెడ్ అయింది. ఈజీ యాక్సెస్ ఫ్రమ్ మెయిన్ రోడ్. మీరు ఈ ప్రాపర్టీని కొనాలనుకుంటే విఎం ఇన్ఫ్రా ప్రాపర్టీస్ తిరుపతిని సంప్రదించగలరు. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ డూ సబ్స్క్రైబ్ టు అవర్ ఛానల్ విఎం ఇన్ఫ్రా ప్రాపర్టీ.